제가 두 번째로 들려드릴 곡은 오페라 맥베스에 나오는 방코의 아리아 꿈이달 첼 프레치피타라는 곡입니다. 이 오페라 맥베스는 스코틀랜드에서 일어나는 내용입니다. 맥베스와 제가 노래하는 방코는 스코틀랜드의 장군입니다. 저희는 둔카노 왕을 모시고 있죠. 그러던 어느 날 미래를 예언하는 마녀들로 예언을 듣게 됩니다. 미래에 맥베스가 왕이 되고 제가 노래하는 방코는 왕들의 아버지가 된다라는 예언을 듣습니다. 이 야망에 가득 찬 맥베스와 이 맥베스의 아내는 어느 날 둔칸 왕을 살해하게 되죠. 그리고 방코가 왕들의 아버지가 된다는 이 마녀의 예언이 마음에 걸린 맥베스와 맥베스의 아내는 방코의 일가마저 살해하기로 합니다. 이때 방코는 아들과 함께 있다가 으스스한 날씨에 앞날에 대한 불길함을 느끼죠. 이런 날씨에 내가 모시던 둔카노 왕도 살해되었는데 하면서 하늘에서 그림자가 떨어져서라는 꿈을 달 첼 프레치피타라는 아리아를 부릅니다.